กุสันโธ โกนาคมโน กัสสโป โคตโม อริยเมตไตรโย ล้วนแต่หนอ พุทโธจงมากุมมาเหลื่อมข้าน้อยไว้ โอ้ย นอนวลเอ๋ย แม่นว่าฟังเด้อล้นล้ำดุนดุน ว่าศาสนาล่วงล้ำล้ำดุนแห่งดุน แล้วแต่ผู้สิคนล้นแต่งเป็นกลอน ให้คอยฟังคำสอนแน่เด้อลุงป้า ศาสนามันขอนเฮืองอน อย่าได้ขี้ความได้ดีจังเว้าความให้อย่าปน ผู้ใดเป็นคนเฒ่าศีลธรรมให้มีแน่ ขอโทษเด้อพ่อแม่ ผู้ใดเป็นผู้เฒ่าบ่นางเว้าล่วงเกิน เอิ้นผู้เฒ่าขอให้เป็นผู้เฒ่าให้เข้าวัดฟังธรรม สามัคคีกลมเกลียวพระเทศน์เณรน้อย เฒ่าหนึ่งนั้นวนนำหอยนำกุ้ง เฮือนซานหลานลูก ได้กินกะป้อย บ่ได้กินกะป้อย แนวเฒ่าเล่าหลาน เฒ่าหนึ่งนั้นเขาว่าเฒ่าขี้คร้าน กินอิ่มแล้วนอนเว็น กินกับเกลือกับพริกแจ่วบองปลาร้า บ่หาหอยหากุ้งปูปลานำหมู่ เขาว่าเฒ่านกเขาหาเฝ้าแต่เฮือน เฒ่าหนึ่งนั้นบ่ไปวัดไปวา เฮ็ดหูหนาตาตัน หมู่ชวนถุยซ้ำ ไปจำศีลเนาะเฒ่าวันอุโป หมู่ว่าเมินแต่ตาโทโด หูนั่นบ่ฟัง เฒ่าจังซั่นเขาว่าเฒ่าหูหวาย อยู่มาเหิงเลยกลายเป็นเฒ่าได้ดอก ส่วนว่าหมู่สิบอกไปวัดไปวา บ่หัวส้มหัวซ่าแนวใดนำหมู่ใด แต่อยู่นำเฮือนนำซาน เฒ่าหนึ่งนั่นเขาว่าเฒ่าหยอกหลาน สะอิกสะแอก บ่จักอุ้มจักแบก จักเกียจักพาย บ่นึกถึงความตายของตูจักท่า ส่ำว่าคนสิว่านางก็บ่หัวซ่า เฒ่าจังซั่นเขาว่าเฒ่าแมงดา รักษาแต่ไข้เลยบ่เอาใจใส่เข้าวัดฟังธรรม อย่าสิว่าหมอลำเว้าหลายยายห่าง เฒ่าแนวหนึ่งนั่นต่างโลภมากโลภา เขตไฮ่แดนนาหัวสวนทุกบ่อน อ้างว่าตูเกิดก่อนสังคมโลกจริง เว้าทั้งตัวก็เป็นฮ้ายกว่าเด็กน้อย บ่จักจ่มจักป้อยให้ล่วงฮ้ายเลย เฒ่าหนึ่งนั่นผัดเว้าพื้นลูกเขยว่ามันขี้คร้าน ว่าบ่เฮ็ดบ่สร้างหาอยู่หากิน เฒ่านี่บ่มีศีลสังคมนำหมู่ ไผก็รู้จักอยู่ในสิ่งเป็นไป บุญเพ็งขออภัยสังคมรวมยอด ศาสนาสิฮอดค่อนครึ่งถึงเกณฑ์เวลานี้ ให้เป็นคนดีทุกทั่ว สีหน้านวลส่วนน้องแน่นา